హే గైస్, మనం ఈ వీడియోలో షైన్ బైక్ డ్యూక్ సౌండ్ వచ్చేలా చేద్దాం. అది ఎలానో చూపెడతాం. తిన్ను బడ్వైజర్ ఒకటి అంతే. మనం ఈ ఎక్స్పెరిమెంట్ చేయకముందు బైక్ సౌండ్ అయితే ఇలా నార్మల్గా ఉంటుంది. ఒకసారి వినండి. ఈ బడ్వైజర్ టిన్తోనే మనం బైక్ సౌండ్ అయితే చేంజ్ చేస్తున్నాం. ముందుగా ఇందులోని ఆల్కహాల్ని అయితే తీసేద్దాం. బైక్ అయితే ఇలా సెట్ చేసుకుందాం. ఒకసారి సౌండ్ వినండి. వీడియో నచ్చితే లైక్ చేయండి. బాయ్ బాయ్.